ស្ថានការណ៍រត់តែក្រៅទៅនៅកម្ពុជាពេលបច្ចុប្បន្ននេះមានប្រភពដើមពីបំណងរបស់បរិសខ្លាំងទៅជាមួយខ្មែរគ្នាឯងរក្សាអំណាចរបស់ខ្លួននិងបាក់ពួកខ្លួនតាមគ្រប់រូបភាពតាមគ្រប់យុទ្ធវិធីដ៏ស្មោកគ្រប់មានការបិទសម្លេងបណ្ដោះបណ្ដាលប្រជាធិបតេយ្យនិងសម្លេងការពារសិទ្ធិមនុស្សនៅក្នុងស្រុកឲ្យអស់មានការចោទប្រកាន់សហរដ្ឋអាមេរិកថានៅទីក្រោយបដិវត្តពណ៌ការគំរាមគណៈបក្សសង្គ្រោះចោលតំណាងរាជគណៈបក្សសង្គ្រោះចោលមិនមែនភៀសខ្លួនក្នុងតលហ័យកសន្តិសុខផ្ទាល់ខ្លួនទេព្រោះគាត់អះអាងថានេះគឺមិនមែនជាមូលហេតុសំខាន់ទេគឺក្តីបារម្ភចំពោះការរំលាយគោលការណ៍ប្រជាធិបតេយ្យនៅកម្ពុជាដោយរដ្ឋអំណាចផ្ដាច់ការរបស់ហ៊ុនសែនទៅវិញទេដែលធ្វើឲ្យពួកគាត់ត្រូវបង្ខំចិត្តរត់ចេញក្រៅប្រទេសអ្នកស្រីអនុប្រធានមូសុខនេះភ្លេចនិយាយពីការរំលោភឆន្ទៈរបស់ប្រជាពលរដ្ឋពីគណៈបករបស់អ្នកស្រីក្នុងពេលដែលគណៈបកអ្នកស្រីក្បត់ឆន្ទៈប្រជាពលរដ្ឋហក់ទៅចូលសភាទឹកដីក្រេជាមួយពួកចៅក្បត់ជាតិជាកញ្ចះដាច់ថ្លៃរបស់ចៅយន់ឈ្លានពានដោយយកលេសអស់ជំរឿសអ្វីដែលជាការពិតនោះគឺរបបអាយ៉ងហ៊ុនសែនមិនមែនទើបតែរំលោភសិទ្ធិប្រជាពលរដ្ឋរំលោភសិទ្ធិគណបកថ្ងៃនេះទេគឺរាប់អាណត្តិមកហើយព្រោះតែរបបចោមម៉ាហ្វីយ៉ាមួយនេះមិនដែលគោរពឆន្ទៈប្រជាពលរដ្ឋខ្មែរម្ដងណាឡើយរហូតមកទល់នឹងថ្ងៃនេះរបបនេះរស់រានមានជីវិតដោយសារការបំផិតបំភ័យការគំរាមការសម្លុតនឹងបង្កអសន្តិសុខក្នុងសង្គមតាមរយៈអំពើហិង្សាគ្រប់បែបយ៉ាងមានការវាយដំច្រំធាក់ការគំរាមវាយបំបែកថ្មីបំបែកក្បាលនិងគល់ឫស្សីចាប់ដាក់គុកនិងគ្រោះថ្នាក់បំបាក់ស្មារតីខ្មែរបំផុតនោះគឺគំរាមកើតសង្គ្រាមតែម្ដងរបបនេះតែងតែអួតអាងថាខ្លួនជាតំណាងប្រជាជាតិខ្មែរស្របច្បាប់ដោយហេតុថាប្រជាពលរដ្ឋជាអ្នកបោះឆ្នោតប្រគល់សិទ្ធិឲ្យខ្លួនគ្រប់គ្រងស្រុកប៉ុន្តែខ្មែរដឹងទាំងអស់គ្នាថាខ្លួនជាអ្នកលួចបន្លំសัญลักษณ์ឆ្នោតទាំង4អាណត្តិហើយនៅអាណត្តិទី5ក្នុងឆ្នាំ2013ខ្លួនបានប្រន់យកការឈ្នះឆ្នោតត្រង់ត្រង់តែម្ដងដូច្នេះការបោះឆ្នោតមិនត្រឹមត្រូវគ្មានតម្លាភាពគ្មានយុត្តិធម៌កន្លងមកមិនបាននាំមកនូវការផ្លាស់ប្ដូរដោយប្រជាពលរដ្ឋចង់បាននោះឡើយគឺបានតែការខកចិត្តនិងការឈឺចាប់ដែលគេអាចមើលឃើញតាមមតិរបស់គាត់ក្នុងអន្តរបណ្ដាញរាល់ថ្ងៃសន្តិភាពដែលកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23 ដុល្លារ 1991ប្រគល់មកឲ្យខ្មែរបានត្រូវបំផ្លាញបន្តិចម្ដងបន្តិចម្ដងដោយរបបអនិច្ចរដ្ឋមួយដែលអ្វីៗសម្រាប់ចេញតែពីមាត់បុគ្គលហ៊ុនសែនម្នាក់ដែលអនុលោមតាមនយោបាយអាចក្នុងឈ្នាងវរវៈក្នុងចំណាត់ការអសមត្ថភាពក្នុងអំពើហិង្សាសពបែបយ៉ាងក្នុងគៀតកម្មបំបិតមាត់បំបិតសាងលើអ្នកប្រឆាំងនិងអ្នករិះគន់យ៉ាងនិតនភាពហ៊ុនសែនតែងតែអួតអាងក្អេងក្អាងថាខ្លួនជាអ្នកសាងសន្តិភាពដោយលំបាកហ៊ុនសែនព្រមមានថាអ្នកដែលចង់បំផ្លាញសន្តិភាពនឹងមិនឲ្យរស់នៅបានសុខស្រួលនោះឡើយអាចនឹងឲ្យស្លាប់ដូចលោកបណ្ឌិតកែមលីចឹងតើលោកបណ្ឌិតកែមលីបានបំផ្លាញសន្តិភាពពីថ្ងៃណាតាមរបៀបណាព្រោះលោកបានក្រំតែធ្វើវិភាគជាវិជ្ជមានសម្រាប់សង្គមខ្មែរដោយប្រើខួរក្បាលតែប៉ុណ្ណោះឯអ្នកដែលព្យាយាមបំផ្លាញសន្តិភាពនោះគឺពុំមាននរណាក្រៅពីហ៊ុនសែននិងគណៈបកប្រជាជនដែលយល់បង្កើតនោះឡើយព្រោះមោទនភាពខុសតម្រារបស់ហ៊ុនសែនដែលចេញមុខចោទសហរដ្ឋអាមេរិកថានៅពីក្រោយបដិវត្តពណ៌ដោយគ្មានភស្តុតាងនឹងការបណ្ដេញវិជាស្ថានប្រជាធិបតេយ្យ NDI ចេញមកថ្មីនេះឯងដែលកំពុងតែបំផ្លាញសន្តិភាពនោះព្រោះបុគ្គលហ៊ុនសែនដែលខ្មែរក្នុងបណ្ដាញ Facebook ស្គាល់ថាជាអាគប់ក្បត់ជាតិស្របច្បាប់ជាជនពុករលួយស្របច្បាប់ជាជនដែលឲ្យដីខ្មែររាប់ម៉ឺនគីឡូម៉ែត្រក្រឡាទៅឲ្យយួនស្របច្បាប់ដែលចោតចាប់អ្នកគ្មានកំហុសញាត់ដាក់គុកស្រុកច្បាប់សម្រាប់ខ្មែរអ្នកស្នេហាជាតិនិងកម្មករដែលក្រន់តែសុំតវ៉ាឡើងប្រាក់ខែស្រុកច្បាប់អាគុកដែលឃោសនាចែកដុល្លារកម្មករប្រុសស្រីហាមបាក់សន្តិទៀតទៅវិញនេះគឺជាទង្វើគ
ប្រជាពលរដ្ឋបង្កលក្ខណៈបន្សល់បកប្រឆាំងនឹងរំលីគណៈបកប្រឆាំងប្រព្រឹត្តអំពើហិង្សាដោយប្លន់ដីប្រជាពលរដ្ឋដឹកផ្ទះប្រជារាស្ត្របង្កលេះបណ្តេញអង្គការការពារប្រជាធិបតេយ្យនិងសេរីភាព បង្កើតលេះបណ្តេញអង្គការការពារប្រជាធិបតេយ្យនិងសេរីភាពបង្កចំនួននឹងប្រទេសលោកសេរីហើយរត់ទៅអោបជើងបម្រើប្រទេសកុម្មុយនីសិនបំផ្លាញព្រៃឈើបំផ្លាញត្រីនិងរ៉ែរបស់ប្រជាជាតិខ្ទីខ្ទីរក្សាអំពើពុករលួយជាប្រព័ន្ធលក្ខណៈប្រទេសមួយដែលមានសន្តិភាពពិតប្រាកដមិនមែនមានត្រឹមតែភាពស្ងប់ស្ងាត់គ្មានការប្រឈមគ្នាផ្នែកអាវុធដែលគេចែងឲ្យឈ្មោះហៅថាជាសង្គ្រាមស៊ីវិលនោះឡើយ គឺត្រូវមានសុវត្ថិភាពក្នុងសង្គមមានសុខុមាលភាពរបស់ប្រជាពលរដ្ឋមានសុខភាពល្អមានអនាម័យរបស់ប្រជាពលរដ្ឋមានការធានាការងារនិងជីវភាពរស់នៅរបស់ប្រជាពលរដ្ឋសមរម្យមានតម្លាភាពមានគម្លាតទាបបំផុតរវាងអ្នកមាននិងអ្នកក្រមានយុត្តិធម៌ក្នុងសង្គមលក្ខណៈសារដំណាញរបស់អាយ៉ងហ៊ុនសែនមានអស់ទៀតទាំងឡាយនេះឬទេ គឺមានអ្វីទាំងអស់ដែលផ្ទុយពីនេះពលគឺមានទង្វើគ្រប់យ៉ាងដើម្បីបំផ្លាញសន្តិភាពនៅកម្ពុជាបន្ថែមពីលើនេះទៀតរបបគាត់ជាតិអាយ៉ងហ៊ុនសែនដែលយួនបន្ទប់មកតាំងពីខែមករាមួយពាន់ប្រាំបួនរយចិតសប់ប្រាំបួនធ្វើសន្ធិការជាមួយរបបប្រជាណនៃប្រទេសកូរ៉េខាងជើងដោយបណ្តោយឲ្យនាវាកូរ៉េខាងជើងលើកទង់ជាតិខ្មែរដឹកគ្រាប់រ៉ុកកែតចំនួន30,000គ្រាប់ទៅផ្ដល់ឲ្យប្រទេសអេហ្ស៊ីប មិនដល់ឲ្យអល់ពេញពិភពលោកព្រោះគេសង្ស័យថារដ្ឋកម្ពុជាជារដ្ឋចូលហ៊ុនក្នុងសកម្មភាពភេរវកម្មទោះបីជាកម្ពុជាខំប្រឹងបដិសេធយ៉ាងណាក៏ដោយខណៈដែលប្រទេសកូរ៉េខាងជើងកំពុងតែត្រូវអង្គការសហប្រជាជាតិនិងសហគមន៍អន្តរជាតិដាក់ទណ្ឌកម្មលើការបង្ហោះកំជ្រួចនុយក្លេអ៊ែរដោយនិធនភាពរបស់កូរ៉េខាងជើងស្រាប់តែរដ្ឋអំណាចរបស់ហ៊ុនសែនបង្ហាញទង្វើថោកទាប ជាបដិអក្រិតអន្តរជាតិក្នុងការជួញដូរគ្រាប់រុក្ខជាតិយ៉ាងជាក់ស្ដែងទៅវិញហ៊ុនសែនដែលអួតថាខ្លួនជាអ្នកការពារសន្តិភាពជាអ្នកមិនបំផ្លាញសន្តិភាពជាអ្នកសំកើងកេរ្តិ៍ឈ្មោះកម្ពុជានោះមានមុខក្រាស់ប៉ុណ្ណាទៅចំពោះមុខប្រជាជាតិខ្មែរមិនតែប៉ុណ្ណេះហ៊ុនសែនថែមទាំងបញ្ជូនត្រកូលខ្លួនដូចជាហ៊ុនម៉ាណែតនិងដៃជើងខ្លួនទៅបរទេសទិញខ្មែរដែលបាត់សតិសម្បជញ្ញៈជាតិ ឲ្យគ្រប់គ្រងទង្វើបំផ្លាញសន្តិភាពរបស់ខ្លួនទៀតគឺកកូខ្មែរក្នុងមិនអស់ចិត្តទេថែមទាំងកកូសហគមន៍ខ្មែរនៅបរទេសទៀតគឺតាមប្រម៉ាញ់បដិវត្តន៍ពួកគ្រប់កន្លែងដោយកម្លាំងទឹកប្រាក់ផនបានពីជំនួយបរទេសនិងបានពីអំពើពុករលួយព្រោះតែខ្មែរក្នុងមិនយល់ដឹងអំពីយុទ្ធសាស្ត្រក្រខ្វក់បំរើតែវាយយួនចិនរបស់ហ៊ុនសែន នឹងរីករាយរស់ក្នុងគុកទឹកជាងជាងដោយត្រីនៅក្នុងទ្រូឬសត្វស្លាបនៅក្នុងលុបឬសត្វមឹកក្នុងក្រញាំខ្លាគេចង់ឲ្យងាប់គឺងាប់ហើយបើគេទុកឲ្យរស់គឺសម្រាប់តែគេទទួលចំណីជាអំណោយពីបរទេសដើម្បីបំពន់ខ្លួនគេតែប៉ុណ្ណោះដូច្នេះបងប្អូនឃើញច្បាស់ហើយថាតើហ៊ុនសែននិងបនបរិវារអាយ៉ងយួនទាំងឡាយ មានគុណបំណាច់អ្វីខ្លះចំពោះបងប្អូននិងចំពោះមាតុភូមិដ៏កំសត់របស់បងប្អូនហ៊ុនសែននិយាយថាគ្មានសន្តិភាពគឺគ្មានការអភិវឌ្ឍឡើយនេះជាពាក្យត្រឹមត្រូវហើយប៉ុន្តែអត្ថន័យនៃពាក្យសន្តិភាពរបស់ហ៊ុនសែនប្រែថាជាសន្តិភាពមួយនៅក្រោមការគ្រប់គ្រងផ្ដាច់ការរបស់ខ្លួននិងរបបគណបកប្រជាជនយួនបង្កើតខ្មែរទាំងក្នុងទាំងក្រៅប្រទេសគ្មានត្រូវការសន្តិភាពលបលែរបៀបនេះទេ ខ្មែរត្រូវប្រែមុខមាត់នៃសន្តិភាពនេះហើយដើម្បីផ្ដោមុខមាត់នៃសន្តិភាពលបលែនេះបានខ្មែរចាំបាច់ត្រូវតែដូររបបដែលជាឧបសគ្គក្នុងការនិច្ចគឺខ្មែរបានសាកល្បងប្រើសន្តិវិធីតាមការបោះឆ្នោតម្ដងជាពីរដងគ្មានប្រសិទ្ធភាពរួចទៅហើយដូច្នេះខ្មែរត្រូវតែរកជំរើសថ្មីជួនតាមការទាមទារឲ្យមានការសរើកិច្ច មួយពាន់ប្រាំបួនរយចៅសិបមួយជួនការប្តឹងអូសទាញហ៊ុនសែនទៅឲ្យតុលាការអង្គការកម្មអន្តរជាតិICC កាត់ទោសជម្រើសដែលរហូតមកទល់ថ្ងៃនេះ
mình toàn ban bằng hai nhà khơi nơi bờ sát tập hiệp chỉ ti cả cái đai đòi bờ chỉ chỉ không ai lại. Hôm nay chấm rỡ đã phải đi vật ca chụp bàn thân nam đòn hay mà đòn tiệt sau bờ chỉ bố lọt thầm ạ. Cứ cả rỡ bấm ra, đòi ngớp lần, đòi ác hăng xà. Thôi phát tự cầm của cực cực lên tâm kê hạ thàn, biết bình lực xây bờ tế. Lước và đá tiêm tiệt ở hồn sáng nâng bó rơi vào cho chân tiệm lại. Nhất tự ra ác hăng xà rộng đọc bờ tế chiệt bị cờ nhắm đáy đáy rồi bỏ bọn cháu ở dọn dốn. Nâng tình nấm ở nà nì cùng, sở rộng mau rồi bỏ dương không phải lý. ជាយុទ្ធសាស្ត្រពេញសិទ្ធិរបស់ប្រជាជាតិខ្មែរព្រោះចៅយួនជាអ្នកឃ្លានពីខ្មែរយ៉ាងចំហយើងគួរដឹងឲ្យច្បាស់អំពីប្រវត្តិនៃអង្គភាពឃ្លានពីរបស់យួនដូចតទៅនេះគណៈបកប្រជាជនកម្ពុជានិងពួកកញ្ចះយួននៅភ្នំពេញបានថ្លែងអគុណយួននិងលើកតម្កើងថ្ងៃ7មករា1979ថាបើគ្មានថ្ងៃនេះទេ នឹងបើមិនមានកងទ័ពយួនចូលមកវាយពួកខ្មែរក្រហមទេនោះពលរដ្ឋខ្មែរនឹងត្រូវស្លាប់ទាំងអស់យើងសូមជម្រាបថាការលើកឡើងខាងលើរបស់ពួកអាយ៉ងនេះមិនពិតទេបើគ្មានកងទ័ពយួនចូលមកលុកលុយប្រទេសខ្មែរនៅថ្ងៃទី21ខែធ្នូឆ្នាំ1978នោះប្រទេសខ្មែរគឺត្រូវបានរំដោះដោយកងទ័ពអង្គការសហប្រជាជាតិ The United Nations Arms Force ស្រាប់តាមសេចក្តីសម្រេចចិត្តរបស់អង្គមហាសន្និបាតនៃអង្គការសហប្រជាជាតិលើកទី31នៅបូរីញូវយ៉កនាថ្ងៃទី11ខែតុលាឆ្នាំ1979រដ្ឋសភាប្រាំបីរីសូលូសិននំបឺ A 33 5 6ដោយយោងតាមសេចក្តីរាយការណ៍ពីក្រុមអ្នកស៊ើបអង្កេតសិទ្ធិមនុស្សរបស់អង្គការសហប្រជាជាតិដែលបានធ្វើរបាយការណ៍ស្តីពីស្ថានភាពសិទ្ធិមនុស្សនៅក្នុងប្រទេសខ្មែរក្រោមការគ្រប់គ្រងរបស់របបកម្ពុជាប្រជាធិបតេយ្យដូច្នេះប្រទេសយួនដែលកាលនោះមានសហភាពសូ
ឲ្យ បាន មុន ការ ធ្វើ អន្តរាគម នៃ កង ទ័ព របស់ អង្គ ការ សហ ប្រជា ជាតិ ដែល កាល នោះ ដឹក នាំ ដោយ បញ្ជា ការ ទ័ព អាមេរិក និង អង់គ្លេស បន្ទាប់ ពី វាយ ចូល លោក លួយ ឈ្លានពាន ពាន ត្រួត ត្រា បាន ប្រទេស ខ្មែរ ទាំង ស្រុង នៅ ថ្ងៃ ទី 7 មករា 1979 រួច ហើយ ប្រទេស យួន ដែល មាន សហ ភាព សូវៀត ជា បង្អែក បាន ខំ ធ្វើ កិច្ច ការ ទូត ឲ្យ សមាជិក ក្រុម ប្រឹក្សា សន្តិសុខ អង្គ ការ សហ ប្រជា ជាតិ ទទួល ស្គាល់ ថា ខ្លួន ចូល មក រំដោះ ពល រដ្ឋ ខ្មែរ ពី របប ខ្មែរ ក្រហម តែ ការ ខិត ខំ នេះ បរាជ័យ ដោយ សារ សហ រដ្ឋ អាមេរិក ប្រទេស អង់គ្លេស បាន នាំ មក ប្រឆាំង នឹង វត្តមាន របស់ កង ទ័ព យួន នៅ លើ ទឹកដី ខ្មែរ ហើយ ចោទ ប្រទេស យួន ថា បាន កំពុង តែ ឈ្លាន ពាន ខ្មែរ ដោយ រំលោភ លើ ច្បាប់ អន្តរជាតិ និង រំលោភ លើ សេចក្តី សម្រេច ចិត្ត របស់ សន្និបាត នៃ អង្គ ការ សហ ប្រជា ជាតិ ចុះ ថ្ងៃ ទី 11 តុលា 1978 លេខ A 33516 ដែល អង្គ ការ សហ ប្រជា ជាតិ បាន សម្រេច ចិត្ត លើក ទ័ព ចូល រំដោះ ពល រដ្ឋ ខ្មែរ ពី របប វាល ពិឃាត ខ្មែរ ក្រហម ដោយ សារ យួន លើក ទ័ព ចូល មក លុក លុយ ប្រទេស ខ្មែរ ឆ្លន់ សេចក្តី សម្រេច ចិត្ត របស់ អង្គ ការ សហ ប្រជា ជាតិ នោះ ហើយ បាន ជា ធ្វើ ឲ្យ ប្រទេស ចិន មាន លេស ប្រើសិទ្ធិ ជា សមាជិក អចិន្ត្រៃយ៍ នៃ ក្រុម ប្រឹក្សា សន្តិសុខ អង្គ ការ សហ ប្រជា ជាតិ ចេញ មក ការពារ កៅអី របស់ ខ្មែរ ក្រហម នៅ អង្គ ការ សហ ប្រជា ជាតិ រហូត ដល់ ឆ្នាំ 1991 ដូច នេះ បើ មិន មាន ថ្ងៃ 7 មករា 1979 ដែល ជា ថ្ងៃ យួន លើក ទ័ព ចូល មក លុក លុយ ឈ្លាន ពាន ទឹកដី ខ្មែរ ក្រោម លេស មក រំដោះ ពល រដ្ឋ ខ្មែរ ទី នោះ ពល រដ្ឋ ខ្មែរ នៅ ទូ ទាំង ប្រទេស នឹង ទទួល បាន នៅ ពន្លឺ សេរី ភាព នៃ របប ប្រជា ធិបតេយ្យ ថ្មី មួយ ដែល រំដោះ ដោយ កង ទ័ព មួក ខៀវ របស់ អង្គ ការ សហ ប្រជា ជាតិ ហើយ ប្រទេស ខ្មែរ ក៏ មិន ធ្លាក់ ខ្លួន នៅ ក្រោម យួន រហូត មក ដល់ ថ្ងៃ នេះ ដែរ ពួក អាយ៉ង គេ ចាត់ ទុក ថ្ងៃ 7 មករា 1979 ថា ជា ថ្ងៃ ដឹង គុណ យួន ហើយ គេ បោក ពល រដ្ឋ ខ្មែរ ថា 7 មករា ជា ថ្ងៃ កំណត់ ទី 2 របស់ ខ្មែរ សំពត ថ្ងៃ 7 មករា 1979 ជា ថ្ងៃ ជ័យ ជម្នះ ទី 2 របស់ យួន
บรรทบปีทั้งไงดับความปีเมษาเหมือนพ้นประมวลระจับสะพรัมให้ก็เช่นไงใช้จำแนกได้ปรับระบบยุนแต่ยุนอาจตรวจตราปฏิกหมายบ้านอย่างมูลจะมาดองยุนเลือกบรรทบอายองฮอนแสนอายองยุนอ้อยกังนำนาในขนมปิงกรอยทั้งไงประมปีมากราเหมือนพ้นประมวลระจับสะพรัมบุญคือนำใบปรามและดักนอมอายองยุนอ้อยยกชุมพกมาดักใช้บนลุยปีบอระเตยกเลยจะเอายุนจ่ายดำใบอภิวัตประเทศระบอยุนหายตกบ่มนอเลยคุณขมาจะแหน่สองด้วยเช่นไหนหมกนอไทยนี่แหน่ได้ในรมลึกคุณพรำปีมากรามวยปอนพรำบุรจัดสับพรำบุญคือมันแต่กรมขมาอายองกันเจยุนแต่ปนอจิลาตะพอลในไทยพรำปีมากรามวยปอนพรำบุรจัดสับพรำบุญหายได้ทั่วอ้อยสรุปขมาจะทัดกรมการดักนอมระบอยุนซีพีแพยุนจิมัยกำนัดคบคัดจิมวยกรมกันเจรนาทลายอาควาฮอนแสนดำไปกำติดขมาตามกรุบรูปเพียบก็ระบิดหมดโชบายจางผุดต่อไหลหนึ่งด้อยประโยชน์และหนึ่งละวัดดาสหารบอยยุนคือจำหนองมัดเมินขนำมวยสมัยได้ยงงวงเจจิธาติปีออกตึกในกัมพูชีกรมปีสมัยได้ยงงวงบำราประโยชน์ยุนเสียหนุกขมาจิตบุญเลียนเนี่ยถือบัดบ้องจีวัดใบสมัยอาพลีพลฮอนแสนขมายรอบแซนเนบานสลับกรำชมุกก็ปรำปรีเชือขมายตื้อโรเลยขมายรงตุกรถให้อัดแห่และนั่งละแล้วรับนาขมายยืนเหนื่อยแต่ยกสตรายุนทั่วจิมุดแล้วรับนุกขมายติดเหมือนทอดปีกรุธนาไล่หนังอาจโรเลยโปรตีด้วยจำปาหนังกัมพูชีข้าวไม่จังได้สารบใส่กระไรอย่าใครเมาทั้งไงที่ประมปีมากรามีปอนประมบวนรอยจัดสประบวนคือจิตไงได้ย้อนชูมุสลิมเปลี่ยนกัมพูชีนั่งบรรทอสำรับขมายระโหดดอลปัจจบันอากาศดีถ้าบางโอนในแต่ละสมโนธาถ้าสถิมนุษย์นั่งปรดเชี่ยธรรมไทยอาจกัดลานในกัมพูชีดอยตุเมียนแค่อนุวัตกันปรมเปลี่ยนสันเดเพียบที่ปรมปรีบานเต้ปอนแต่บางโอนตั้งแต่สู่ถาบางตุเมียนไอจิริจีบมัดบรณะเพียบตึกใดหนึ่งอัตอัตเถปไตยเถ้าขมายเนื่องสันที่สไรเพียบหนึ่งปรดเจียเถปไตยเถละม่อมดอกปื้ลรือบำระหายขยมบาทอุจอลในปฏิวัติกาชุกส้มจมเรียบซัวบองโพนจนรวมเจียได้สนับปัจชุกปฏิวัติกาชุกแต่งขนมสลบแต่งกลายสลบในสลบขมายขนมระบบอัดขนมเฉียงปัจจบันกระไรปีฮอนแซนบานทวีฉบับเนียนเนียสในปีสมาคมปีกนาปะปีโกโจบอละดำใบบำราประยาววีนึงประยาวจะวายวีคือยวนจันเมาเฮ้ยกระไรปีวีบานอันวัดฉบับแตงนุโดยเจฉบับกนาปะดำใบทวีออยปะประช่างซอยเมากนาปะอายองทำไมจักรบาร์ควาฮอนแซนโดยเจกนาปะยุบจนกัมพูชีดำเมียนมีมันครบสักชั่วโมงปิดสระบ้านนักเคยเทวตรงเวลับลับพลายพลายโดยเจ็บพดังประสองบทบนตังพดังลูกเมือนตลาลูกปางวนเตียงถาบานกับบ่อนลอมลุยขนองเรืองช่วยชมใจเรียบจำเทวบนสอบลูกกันไลนังอ่ำเปลี่ยวเนียวเราลุยก่อสร้างจัดใดลำก่อสอบลูกที่ให้น้องอ้อยประจิตจิตขมายเมื่อเคยเทียบปดในกันนะปะทำไมขมเองอายองได้บังการหลังกรอนแต่ดำใบก็โกอัดขนงเฉียงปัจจุบันอ่อยอ้อยก็ครบรลุยขนงสังคมขมายบรรทออเตียดกันนะปะขมเองเปลี่ยนในกันนะปะจากพนสันปัดใหญ่พนังเตยตลากากำปูขมายสมอ้อยรุมเลี้ยกันนะปะสังกรเจ้าได้เมียนประเทศชมกันสักขาจบเจ้าทายจะจนกบจิตให้ได้ตุลาการขมายผมตอนกัดตัวนลอยก็ได้นี่เจอเรื่องในทวีอ้อยขมายหรือจ่าดัดใหญ่ได้ตั้งครวนทายเจนเนี่ยในโยบายรวมเครือสำรับวิจารณาเงียนตลอดเลิงเจียดขมายแต่งไปแต่งโตตาในรื้อตาเชียตุ่มแปงสนองหรือใสในสังคมขมายอาจขนองเฉลียงปัจจบันได้ปฏิวัติการชุกมือเคินเพียบชกุดลอบดัดใหญ่เลิกเกอครบครบในแบบนี้เรื่องแต่งปีขังเลือลอบลอบชกุดชกุด
แบบนี้ให้ได้นอนไอ้ปัดวัดกาชุกเมื่อเคยและคณะสังคมขมายครองระบอบอาควาหนสันทปไตยเจรบอบไอ้ขนมเชียงตรงกูอ้อยประเจี๊ยดขมายลองเนื้อแสบกบโจรวมสหกาหรือรวนในจมวยเต้ปลัวเจรบอบอาในแต่ละเดริชานขมิ้นซันแต่ซอกขมิ้นสะเทระเพียบขมิ้นซันแต่เพียบ ใต้เชียร์เราบอบอายองเป็นเจ้าบอรุเต้ขบเชียร์อามนุสทอเอ็ดพระปัจจุบันนำใบปงเริงระบอบเวียหนแสนบานแตงตังโกนโปรโกนโปรซากรุปตื้อตี้ปุตติฮอหนมันนัดเทวเจมีรองกันนะกรรมกามาชมปะตรวจปินนัดขนมปะประเจจุนพองเทวเจียนในยวงในยวกกระทานเซบังเกตขนมกองแคมระภูมิบันพองหนึ่งเทวเจียนเนยรองคอตตะกาลายเรา บอกเอเกคือคนแฟนพองขนมเปิดแต่คนแฟนปลอมเมียนในเปิลสมโพธิสันทาเกียมวยนักเชียงเรียบทานหนึ่งจับธนาดักน้อมขนมปะประช่างเตี้ยปลอมเปิดขบเชียดในปะสังครัวเจ้าคือเชียอำเภอเทวลางเชียปลอมปอนปันวัดกาชุกเมื่อเคยแต่ทั้งไงมวยคนแฟนหลังโกนเวียหลังไตรแต่สลับตายห้องโดยการดาฟีหรือกลัวซาสัดดำเพื่อแซนโดยชนกได้ปลัว ปัจจุบันกัมพูชากรุบกรองลอยปัวอ่านหลับเลยเกอร์อุติฮอเครื่องบริโภคตกดอกเจ็ดกิมีในกัมพูชาลอมอายอาควาฮอนแซนบอนโตประเจี๊ยดขมายถ้าไม่ก็มันมืดมนหนึ่งเต็งมนหนึ่งสลอปะสังครัวเจ้าเกอรีเราเยอะแต่ปฏิชนะ เลือกปะขบเชียดฮอนแซนใต้ฮอนแซนเว็บบายเจ็ดเจ้าเกตขบเชียดเวงเวียดเต้ในขบเชียดในบานกัดก่อโดยเฉพาะตรอแต่เอายวนหายจับเนี่ยเชียดในยมอมสำอางห้องศกฮัวดะกกหายลบเจ้าปะสังครัวเจ้าประหายเชียดนังดะดำนางเรียในปะฟอนสันไปปะสัมปอนประเชียดทับปไตปะอายุวัชนเลเกอร์เอาไอหมอกจุ่มนัวเนี่ยดำนางเรียในปะสังครัวเจ้าดามใบเอา มาเตอันตรเจ็ดเมืองเคยทาระบอบอาควาอนแสนคือเจรบอบประเจตปไตยตามสมบอกไกลโดยการได้เวทเวรประหากาปิชนำมือความปรำบริการสับปรุงเปิลหายบันดาอังหวดเจียนเนยโยรัฐมนตรีจำนวนรานนรัตหายในเยตาปมแบนเจกาเทวรัฐประหาเต้คือเจกาบันดังปุ๊กขบดได้ปรงรุมลุมปะปุ๊กอาควาอนแสนนี่ให้ได้ล้อมเอาลูก กันดาราไฮรันรัฐอาพลาวหลังหนแซนทาอาโมกหลักนี่ให้ได้แก่ไฮทาระบอบโรซานิยมปะปุนิยมแต่งตังโกนเจ้าในจุมวิงครวนเวียน้องกรบสถาบันสำคัญโดยเจดดาฮอนมานาดอัยเทอร์เจมีบัญเชียการองในกองแคมระภูมิบันพ้องเทอร์เจมีองกับเพียประช่างเพียระกรรมอันตรเจ็ดพ้องและไฮฮอนมันนี่เจโกนเพราะ ตีใบการกระดับสเพียดำใบตะแตงตรุตราสถาบันนี้เทวชบับเนียเนียสำหรับบำราครัวซามาฟยาและทำไมจะไม่นิกรมประชาธรรมนุนบานเจปรกาชาเชียงมาไพชนำหมกนี่ปะประเจจนโกรกรับทะธรรมนุนบานยังปรบไปยังสัวทาตารับทาปิบาลในอาควาฮอนแซนบานเทวสมาเจ็ดปนมันดองหมกให้เจ็ดสามสัปชนำหมกนี่นี่ให้ได้ประเจจิตขมาย ให้ระบอบประชาธิปไตยสับสงายทาเจียระบอบปอลปอตีปีพรเวียปมกรุบนิเตรัตหรืออนุวัตฉบับได้บังการเมาดำใบบำราประชาธิปไตยคือเวียบังการฉบับขนมประปอนหาสัตว์บกมวยดำใบกระดาบกระดับอำนาจเวียอ้อยบันเริงบอมันต่อทำไมนี่ฮอนมันนัดบันลางเจียรัฐทะเลคาติกาขนมดำไนเจียนในยุโรงในตีสไลกาคณะรัฐมนตรี ระบอบฮอนแซนเชื่อเอาทำไมเชื่อโกนกรมปะปัวมาฟยาระบอบฮอนแซนมาไพ่ปรมใบเนี่ยได้เจนเนี่ยบัมมาราปะประเจจุนบัมมาราตะกาบัมมาราวิไซซาปอดเมียนบัมมารายุปชนละบานเตาฮอนแซนแต่งตั้งเจอรัฐทะเลคาติกาอนุรัฐทะเลคาติกาในยุคการยาไลโปคือเกจายเวลอยเชียดเชียดเชียดดำใบบัมมาราตุงรังระบอบรายการระบอบเกิดได้
ียมไล่นี่คือเจตุ่มเปียงสนองหรือไซขนองระบบไหลกากันเจียยวนฉันพวกเกเฮียนสมกระล้มชวนบอลเตะขนองมกจุ่มเนียนเนี่ยดำใบเกสมรัดตรงเวอร์ไหลกาโดยจะถวายปะสงครัวเจ้ามันอาโจโปรโลกขนองกาบอชนาวเรือดำรางเรียทางไงมาภัยประมวลกากราปีปอนเตะหรือก็ถวายปะนิจังพวกผมอาจเรียบจำกาโคสนาเฉมนพวกตัวตัวกากรมเรียมกรมไฮกรบเปรเลียกรบติตีเนี่ยได้จังคือกัมปเชียคือประเทศจัดมาเนี่ยได้เชียคือกรมอาเดรชานกัจจะบอดตียวนเฉลียนเปลี่ยนนังจันเมปดาวกัมใจได้ก้าวประเทศจัดมาเหมือนดาตักปัจวัตกาชุกมือเพิงเซนาโยชบะแบบนี้ให้เต็มปัจวัตกาชุกอ่อมเปียวเนียวเจียูนามาฮัตได้ประเทศจัดมาเงือพื้นแปะอีกากรมติโจรวมบอชนาวคือลองเรียบังกอมกับเพียบในการบอชนาวมันพันดอลนัตยานุกรลเพียบเอาปะกันเจียโยนิเตตัวยืงโยธาอันตรายเมียนปฏิกรรมตนเชื่อแต่นอมเอาจันยวนนังอาควาฮอนซานเวียเมืองนี้ปิพุลกต่างมูลรวมเมียนองกาสหประเทศเชียสหกรมอรบสหรัฐอเมริกาออสเตรเลียละการสค้าบันจวบปนตเนียเกียทั่วอันตรายจิตนั่งประจิตจิตขมายข่าวสลบรวมแต่งปะเดวัตกาชุพ้องเงือบสายเตรียมเตียอ้อยอ่าควะฮอนซันหล่อเล่นการสค้าเดินและขังครองสมบททั้งไงปีกันยาการสค้าบันสอเซเจ้าตาฮอนซันกลมปงรุมโลบรัตธรรมนุนรุมโลบอภัยไอกระสับระบกกอดหายเจ้ากอดนั่งจับกอดดอกขมิ้นมูลทานปลวกปะประช่างเกมิ้นซาการเทียบฟรีรับยศตะวิธีประสัตตะเพียบดำใบชนะหรือปะการดำนาหรือปะนามวยเทียบโฟลคือในกัมพูชีดำใบพลูรมล้มระบอบประกากันเจยวนเจนในอาควาฮอนซานิไอพลูรัฐาภิบาลอาควาเจรัฐาภิบาลเจ้ากบเจียดการมาปีสะเพียเจ้ากาปิชนาปีปอนดำใบและอาจนอมอ้อยวิทเวชบับตามประปอนหาสับบกมวยบานเทียบบัมราไอกับปะเวียตัวเสียฉบับเนี่ยแต่งลูกผมมีทอมมนุษย์เพียบรวมบรรโกรบสมาในรัฐธรรมนุนก็ได้โดยจะฉบับกณะปะแต่อนุญาตเอากระทรวงมหาพเตรุมเลยกณะปะเนี่ยนี่จะดามคือประเจี๊ยดเข้ามาเจนและบอชนาวเต้แต่กีอาจบอหรือมันบอชนาวเอากณะปะในมวยในมวยบาขมิ้นสำเร็จลูกปะในมวยในมวยหนึ่งเทรเราเลี้ยลอยอ้ายไอ้การสุขาสเสียออกคนปฏิกรรมอันตรเจี๊ยดปฏิกรรมขมายครองสลบหนึ่งขมายกายสลบหายอำเปียนเลยรัฐอำนาจขมายตุลาการขมายรัฐาภิบาลขมายจับดามกัดกูปีตรงเวอร์บอกล้วนดำใบดอกกาจอดปลอกกันการสุขาทาบอดเจี๊ยดเจ้าเชิงปลวกกอดปุ่มตวนบอดเจี๊ยดกัดได้ปรุงประตูกัดกอดตรอบอมพลานทนเทนทอมมาเชียดสำหรับประเชียดเชียดทำไมนามาเนตเต้ตามปัจคือคนแสนปะประเชียดชนได้ประกาศหายขบเชียดตายคนแสนใบเจียมกจอดปะหนึ่งเนี่ยประช่างถักบอดเชียดบำพลายซ้ำแต่เพียบซ้ำแต่สกหนึ่งสเทระเพียบประเทศตะวันคนแสนคือเชียโกดำบางน้องแก่หาหลุมล้งหลุมทรายก่อนตุยนี่ให้ได้แก่หายทัชกายสีใบเลี้ยมดปะเปยปัจจุบันคือคนแท้ได้กำปองกับโกอัดขนมเชียงบรรโตในขนมระบอบเวียดำใบเล่งเมปะสองครัวเจ้าโรคเรื่องถนัดดักนอนทำไมเทียดจับดักกบปลัวเวเจ้าท้ากาขบัดเจ็ดคือเจกาขบัดเจียประปอนดำใบเจ้ากันละปะสองครัวเจ้าเจียกันละปะขบัดเจ็ดขนมโกได้รุมเลี้ยกันละปะในเจ้าเจงโดยจะติงกบาลารันลารดในปะฝนสมปิดดักใหญ่นั่งปะอยู่จนขมายหลบหลบระบำปิดสระเอาทั่วเปี้ยละพลังแต่ตุลาการกำปูรุมเลยกันนะพระสงฆ์ครูเจ้านิจาวลูกบ้านสำหรับหายคนแสนไอ้ในครองสเพียเอาไอ้อาพลาวนั่งอาหลบหลบเมปะยุบจนขมายละดำใบเลียบปอดเจียนนาจะจำกาเจ๊ไอ้คลายเจียระบบปะหุปะโดดได้เลย
ជារួមនៅកម្ពុជាសភាពអាចក្នុងឆ្នាំបច្ចុប្បន្នគឺផ្សំចេញមកពីលោកសេចក្តីដែលកំពុងប្រឈមមុខលោកសេចក្តីមួយគឺយុទ្ធវិធីរបស់អាខ្វាក់អ៊ុនសែនដើម្បីក្តោបក្តាប់អំណាចឈ្នះឈ្នះតាមសភាវៈដែលឆានរបស់វាដោយប្រើកម្លាំងប្រើកំភ្លើងប្រើលុយនិងប្រើគ្រប់មធ្យោបាយជាអាចអនុវត្តលទ្ធិផ្តាច់ការកុម្មុយនីស្តខ្មែរក្រហមផងអនុវត្តរបបផ្តាច់ការព្រៃផ្សៃ ในโลกเสรีดำไปบังคับจีจวนประเทศเจ็ดขมายกลมเอาไอ้อาจรัวครองสันติเพียบสันติสุขสเทระเพียบคือบรรทอรัวครองสเพียบไพคลาดครองระบอบปอลปติปีตากรรมประเทศนั่งประเทศเจ็ดขมายอาจลับเรือก็อาจเรือบำราคลาเจประเทศเจ็ดเสรีรัวครองประเทศไอกรีบานโลจิติปีคือยุติวิธีในประเทศเจ็ดขมายแต่งมูลดำไปเรือบำราหลงดอกประเทศกัมพูชีนั่งหลงดอกล้วนดำไปชนะครองละขณะ เจ้ามนุษย์เจ็ดเมียนสไรเพียบอาญาณวัลลัทธิประเชตปไตยขนองนิเตรัสให้อาจเรือเรือชนะดักน้อมหรือกณะปะนโยบายนามมุ้ยออยดักน้อมประเทศขนองอาจเกิดจะเพียบหนึ่งปรณะเพียบตัดได้กาเปียมเมตพุ่มนำใบสันตะเพียบสันตะศกยศเตทอสเทระเพียบปัตประกอบได้การจังปีระบอบเสรียศเตทอประมาณการเมาปีระบอบตุกระลุยกรมเรียม กำหายบังคลาบอันนิเตรอดนุเตคือเชียโลเซจระบอบปฏิวัติการชุกได้บานคอมบัมพอบัมพอลอัตรจีเจตมาถือแปะเอกาเจตตัวเตอร์แต่ปะสังครัวเจียดบายเชียในแต่บรรโตยศตวทีสหกาเชียมวยเจ้าขบเจียดคือฮอนเซนอายองเชนยุนตะวิญยศตวทีอาคละฮอนเซนกันเจียยุนจิตกันลาสัตวัตนังอายองบัมราเชนจิต สามสิบชั่งน้ำหมกนี้เมียนโกนได้ดำไปกลับอำนาจระโหดตามระยะการบังคลาบเชียอำเภอประจักษ์กรุงวิสัยดำไปตรวจสถาบันแต่งอ้อในกัมพูชีเวียนหนึ่งครบเครื่องกัมพูชีปีใบอนาคตผู้คนแสนเวียอ้างทาเวียนหนึ่งรัวดอลลายุกายสับดำไปบำราโยนุปนิยกรรมในกัมพูชีน้อมเอาอ้าเปล่ากรันระดับสายจมเตียวทาเวียนหนึ่งความตรอคนแสนระโหดให้อ้าเปล่านี้ ประกาศท้าเราเวียงเวียนนังอาโมกคนสายคือเจริญเตรตตะขมมสมบัติวงกระโจท่าเปียอาเพล่านังอาโมกนี่คือจะเปียดาลกกันจันดาราบานปลาสำรับชาวจนเปียแต่งปีนี่ในครองโลเซเจยศตวทีแต่งปีนี่ประเทศเชกมาดังรวบบันโตครองสาเพียบเดริชาปรุปมาจะรวบครองสาเพียบเจมโนสเจียดเมียนสไรเพียบสถิตในเยสได้สถิตตวะบัญชัยมาเตอร์รวมประจมเธอ ปฏิกรรมเพื่อนโยบายบอชนาวละขนงสไรเพียบมาไล่บาเกรัวระเบียบนิตาประจิตจิตหมายรวมเนตโจรวมสหกาบอชนาวตามประยอยอาไว้ตาเกบันตอนรวมคเนียทั่วเจียมหมอมมิจโจพลึงเตียดรื้อปันวัดกาชุกจำมือถาตากูปะเดปะแต่งปีนี้หนึ่งนวมกรรมปะเจียเอาทะเลขนงจุลมรณะแบบนาแต่อันตรายเจ็ดเกหนึ่งบากพนัยบัญชัยโปรติกรรมมือประจิตจิตหมายอริเตตาเกบันต เพื่อปฏิกรรมสาวๆโดยจิตสามสับชั่งน้ำหมกนี่เสียดรื้อขนองกาประชมหมกนี่เจริญรอนไงประเจี๊ยดขมาตัดตัวบานแต่กาประเมียนกรมเรียมเจจมตีริกลปีฮอนแซนกายชกุดได้เจชนะแอบบอร์เตเซรัยเพราะเวียกำปองคลายจะเมดักนอมล็อบสัตเตให้ลูกขมาหลายๆออยยวนจันดาวยกขมาประเจี๊ยดขมาเตยบัญจำรุดเอาให้ คือกลมปะปวเวได้กลมปงเมียนสไรเพียบเทียมยกลอยเชียดได้ใจเวียติงกระบาลขมายในบอร์เตอร์ไอความตรอเวียยังก็เคลื่อนปลัวเวียผมตอนอันยานเอาขมายในบอร์เตอร์จัดปีเลียนเนี่ยเมียนสติบัชนาไล่เจ้าหายแต่ไว้ก่อขมายในบอร์เตอร์สกจัดเอาขบาลสีไปสีตุสีเชียมต่อตัวลอยโจรวมประจมเจมวยกรมอาขวะฮอนแซนเจมวยฮอนมันนัดบรรทอเตี้ยบ้าประเจี๊ยดขมายจังคือก็ปลัว ประเทศเจ็ดขมายบันโตเพียบเหลืองเงอแบบนี้มาเกิดจังเกิดเตยชกบันโตกับนักปะฮอนแซนกันแจยุนบัดเจ็ด
ឬគណៈបកសង្គ្រោះចៅសូមក្រុមក្បត់ជាតិទៀតព្រោះជ័យជំនះពិតប្រចាស់ត្រចង់គឺស្ថិតនៅក្នុងកណ្ដាប់ដៃនៃប្រជាជាតិខ្មែរទាំងស្រុងទោះជាពុំមានការជួយជ្រោមជ្រែងពេញទំហឹងពីអន្តរជាតិក៏ដោយនេះជាគោលជំហរតស៊ូដាច់ខាតនៃបដិវត្តកាឈូកនៅចំពោះមុខយុទ្ធវិធីរក្សាអំណាចដែលជាឡូហ្ស៊ិករបស់ជនផ្ដាច់ការដែលគេហ៊ានបំផ្លាញទ្រព្យសម្បត្តិធនធានជាតិទឹកទីអស់ដើម្បីជួលបរទេសឲ្យជួយ ស្រីរោគវិធានការបន្តការគ្រប់គ្រងប្រទេសបានទៀតរោមសម្បកក្រៅនៃលទ្ធិប្រជាធិបតេយ្យតែអ្វីៗនៅក្នុងកម្ពុជាគឺនៅតែជារបបអនិច្ចរដ្ឋបំរើមាហ្វ្យាបំរើអំណាចផ្ដាច់ការតាមការគៀបសង្កត់បង្ក្រាបប្រជាជាតិខ្មែរដូចនេះប្រជាជាតិខ្មែរពុំអាចសង្ឃឹមលើរបបអាខ្វាក់ហ៊ុនសែនប៉ុលពតទី2បានទេហើយក៏ពុំអាចទុកចិត្តលើរបបអាផ្លោកឫជានិយមហ៊ុនសែនពេជ្រ លើកើទីមោងឬសង្ឃឹមលើរបបដែលនៅតែរក្សាកម្រិតសក្តិភូមិខ្មែរចំនួនចាស់ ដោយបកសង្គ្រោះចៅនេះឡើយអ្វីជាលោកសេចក្តីឬយុទ្ធវិធីរបស់ប្រជាជាតិខ្មែរគឺយុទ្ធវិធីជាម្ចាស់អំណាចព្រោះគេអាចប្រគល់អំណាចឲ្យបកលានីឲ្យក្រុមលានីឲ្យបកលានីតាមយន្តការលទ្ធិប្រជាធិបតេយ្យពលគឺតាមការបោះឆ្នោតដោយសេរីដូច្នេះពុំមែនតាមការតែងតាំងបកពួកក្មេងៗចិត្ត30នាក់ថ្មីៗនេះនៅក្នុងរដ្ឋាភិបាលដោយអាខ្វាក់អ៊ុនសែននឹងចុះហត្ថលេខាដោយ ไซโชมเทนปรสเพียชีวิตโอกาสได้สดัดติงมงตัวรู้ในขนมเวียงไปกลางนู่นเลยโดยใช้สำหรับประชิดเชิดขมายสถาบันต่างอ้อเราจะไอเกลียดมีสมัติเพียบอมราประชิดเชิดตามสมาร์ดในรัฐธรรมนูญปัจจุบันเอาไว้ไว้ทัดในกรามบัญชีในอาควาคอนเซนในตูลได้ประชิดเชิดขมายเกี่ยมเสรีเพียบชีวิตเรตีให้เก็บผมบานตัวปอดมีนไอเกลียดครบจรงจรวยเตนุเก็บผมอาจเจอเรือขณะเล็ก น้องหรือระบบเสรีจะปลดเสรีหรือจะมนุษยชาตินู่นเลยนี่ฮะจะยึดวิธีบำบัดสิทธิเสรีเพียบประชาชาติขมาตามการอนุวัตอำเภอปลายกาในอาควาออนซานทับปไตย ยังส้มรมลักท้าปัดวัดกาชุกคือจักรเรือบำราชเมื่อประเจี๊ยดดำไปประเจี๊ยดดำใบรมเลื่องวัดปัดทอแต่งตั้งกรมครัวซากาเปียบอำเภอปกรลุยปงเรื่องอาณิเตรอดเปรย์ไซบำราบอเตชันยุนใบระบอบอักนองเชียงในอาควาฮอนซานิอังและผมแมนเจยุทธวิธีบำราบอรตินามวยเชี่ยมหาอำนาจไล่ประยาวกรรมประเจี๊ยดทัดเลย นโยบายเราต้องระยะเพียบในจำพวกมุกมหาอำนาจเนียนเนียหรือคัมโบเดียเฟสปมแมนเจนนโยบายดำใบบำราปะนามวยเต้คือเจยุทธวิธีบำราการอภิวัตสังคมนั่งประเจี๊ยดมาเจมนุษย์เจี๊ยดอบรมอภิวัตสกมาลเพียบสกเพียบสไรเพียบยุติท้อขนมระบอบนิเตรัตโดยชนะปฏิวัติการชุกเต้แต่ชนะเตอนาคตจะได้ขาดปรุนในชนะคือการปะเจี๊ยคือประเจี๊ยดขมาย ได้เชื่อมนุษย์เชื่อกัมพูชีปมแมนจะตึกใดหรือไปปรึกษาระบอบกรมนามวยหรือกรมสัตว์เดรัจฉานนู่นเลยตัวชิบเมียนกาปโดระบอบโดนัดดักนอมยึกงวบแบบนากอดอยกอโลจิกในซันแต่เพียบในหลักที่ประเทศไทยนั่งนอมมองเฉียนนิดในวัปปะทอยซันแต่เพียบ กรุบสติสไรเพียบนั่งหลักที่ประเทศไทยสำหรับมนุษย์ชีวิตคือบกบฏหลักกาแบบกายชกทนแทนที่ได้ให้คลาดบัดอำนาจทั่วอ้อยบัดวิจารณ์นั่งเงียนทั่วอ้อยโยธาเอาไว้ไว้เชียร์อมตะสำหรับเบียกรมเวียนละเมอมาควะฮอนแซนได้เชียร์อาดดัดขมิ้นวัดไฮรถแต่โจทเธอเจอแต่เฮียนขมายกระห้องจับดามเพวเนตทออาณาจังตก ค้างอันตาลังวิ่งดัมเบิลสควอลเพียบมันเตียงตัวเพียบมันแมนเจอร์บอกอันคือเพียบจะตกดัมเบิลอาชวัยเราสกเรย์สกนองเจ็ดมนต์หนึ่งสลับดาวทอดเจียเวียงกลมออยสลับไตเฮาโดยการดาฟีริสดามโฮเซนปัจจุบันฮอนเซนฮะกลมปงดาตามเพลย์หน่อรั่วในจุนปนัยกาการดาฟีนั่งจัดดัมโฮเซนในไฮลูกชายโกลด้าในลัทธิประชาธิปไตยคือสำหรับประชาชาติขมาย ក្នុងស្រុកឬអាណាចក្រគឺសម្រាប់សំឡាប់លទ្ធិប្រជាធិបតេយ្យនិងក្តោបអំណាចដល់ជនផ្ដាច់ការអ្នកកាន់អំណាចគឺត្រូវគោរពប្រជាជាតិ
ក្នុងរបបប្រជាធិបតេយ្យផ្ទុយទៅវិញក្នុងរបបផ្ដាច់ការអ្នកកាន់អំណាចត្រួតត្រាគម្រាមកំហែងប្រជាជាតិតាមអំពើហិង្សាព្រោះប្រជាជាតិគឺជាអ្នកទទួលផលផ្លែផ្កាព្រោះគេជាតួអង្គសំខាន់ក្នុងការតស៊ូឬបម្រើក្នុងសង្គមដូច្នេះបើខ្មែរក្នុងស្រុកមិនហ៊ានងើបធ្វើសកម្មភាពខ្លាំងក្លាតាមមជ្ឈបាយទំនើបឲ្យបរទេសដឹងឮញ៉ារលឹកទេនោះអន្តរជាតិក៏នៅតែ ผมโยนปีสถานอภิพนงปริเตชบาลรอดได้กรมอาควาออนไซน์เวียนหนึ่งเมียนเปลตรวจตราประชีจิตขมายนังกัมปเชียบันตอเตียดชาดยังหนึ่งหายบานเจยยวนหนึ่งเชนเชื่อมวยอาควาออนไซน์เก่งนอมเครียบบ่องกราบสถิสไรเพียบในประชีจิตขมายตามใบบัตรชรอบัตรเพลกัมปเชียนังดามใบเกอาจเก่งประวันยกประยาวเชียนนโยบายเจสัตตะกัจปิกัมปเชียบานกาปิชนามปีปอนดับใบเชนยวนวิตตัวสควอล ถ้าอาควาออนไซน์เมียนเพียบสอบฉบับแจ้งได้ในกัมพูชาประชีจิตขมายผมตอนบานตัดตัวดำนังปีลัตตะพอลบัญชอบในการบอชนาทหรือดำนังเรียพ่อประชีจิตขมายก็ผมอาจรมเปิงเลือดสลักติงมงได้กงเฉียนนิดในตีกรงไปกังให้ได้ทั่วอ้อยปะเดวัตกาชุกโยธากรรมประชีนังประชีจิตขมายผมอาจ เปิงเลือจันยวนบานเต้ปลัวจันยวนเชียประเทศเลียนเปียนตะไดหนังเชียนเปียนสายตะกัดขมายหมอกดอลเตลปัจจบอนขนงโลจิกแดงปีทางเลือนี้บาประเชียเชียขมายเล่งจันยวนบานคือประมาณนำใบตกประเทศจันยวนเจสตรอสูปุญุไลสำคัญเวทัดในเลือถ้าตาประเชียเชียขมายเกมินสำนับตะเพียบก่อสร้างดิเตรอกดำใบเตียงเยกจำนั้งเชียปุน อากอเชียสติสไรเพียบเตวิงเตมอกปีตมเนตตมนองละอขนงสายตะกัจเจมวยมหาอำนาจเนียนเนียขนงโลกดำใบบำราอัฐประยัดกัมปเชียนังประเชียเจ็ดขมายบานเลยเต้มุกเนี่ยขมายเหลือกลายสลบกินในแต่เมียนมันเนสิกาเจ็ดขมายดอดได้ตัวเจ็ดเกลือชวนเกก่อนในแต่เมียนจัดกลุ่มนัดกัดปีศกตกเวียสนากัมปเชียนังประเชียเจ็ดขมายได้ขี้เมียนสมาร์ไดรังปังเมื่อเคย อนาคตแวนช่างง่ายตามใบบางหางขมายครองสรกขนงพลอยเตลอันช่างหายบานเชียฮอนแซนปุ่มรอลอกกะหอยขมายกลายสรกเมียนลัตเทพบัชนาเต้ตัวเชียขนงรับทักทำนุนขมายตัวใจเมียนสถิบำปิงเพียระกัจนี่ขนงเสรีเพียบกระดอยระบบออนไซน์มันช่วยจมรุนนังบ่งรูปบ่งรวมสามัคคีขมายหนึ่งขมายขนงสรกกลายสรกเต้แต่เก็บใบเชียบ่งกราบหายเก็บบรรจุนโกนใจเคโดยคนมา นัดเอาหมกติงขบาติงตึกเจ็ดติงกากรมโตรดำใบกลัวสาเกอาจบรรโตอำนาจบำราวงตระโกเกเชื่อรวมขมายกลายสกเกในแต่เมียนมันและสกาเชียดมันเมียนสมาร์ไดกบเชียดหายสอบเพิ่มกลุ่มนัดเดรชานในกรมอาควาออนไซน์ทัพปไตเชียนนักนิรัน ส่งประชีจิตขมายคอมเพล็กซ์ทางอันตรายเชิดเก็บบานตะแต่งกันปลอมเปลืองมาภายใบตัวลาไม่ปอนปรำบนโดยไก่สับมุ้ยคือนำใบบำราประยอยการประชีนังประชีจิตขมายปมแมนนำใบบำราอาควาออนไซน์บำราประเทศยวนบำราประเทศเชนุไลต้องตะวิ้งมหาอำนาจจันยวนเพื่อไว้ไว้นำใบแต่พอประยอยระบอกเกเกณฑ์ในแต่บรรโตกรมตรอระบอบอาควาออนไซน์โดยเหมือนชีกบาลเวลมกกัดปีกีว่าเพียบประชีจิตขมายเต้ ฉันเคยสำหรับพลอยกับใจเอาระบบผ่อนแสนนำไปเกอไอตัดตัวยกวิ่งแต่งช่องแต่งดามแต่งกาดอยโรลุนรีอายุนคือเวโจลเมาเทเวนโยบายซีรุงขนงสังกุมรัฐปิบาลกองตัวปลิกองเรียกอาวุธฮัตนกอบาลให้กัดยกตัดในตามปรุงประตูกัดยกกอตรอลโดยปลาอาควะ เอาเทวกากรมเรียมกรมหันขมายมันเอาบาเบาเตรียมเตียยกตึกใดโปรณะเพียบกัมพูชีละมกเว้นเต้ปะเดวัดกาชุบปมเมียนเปียไว้คราวปีหายกรมอาควาฮอนไซนังระบอบเวียธาระบอบอัดขนงเชียงระบอบกบฏเชียดขมายนุไลและชนะดำนอสลายปัญหาขมายคือตรวจทวยยังนาเอาประเจี๊ยดขมายรกบานในหลุมนั่งซ้อมร่มมวยระเวียงอัติปลจันยวนนังอัติปลโลกสไรในกัมพูชีดำใบบำราประยอดขมาย
ហ៊ុនសែននឹងរលាយស្លាប់តែហោងបើវានៅតែប្រកាន់រឹកដូចកាដាហ្វីដូចសាដាមហ៊ូសែនឡាក់ច
ជាពិសេសបើវានៅតែបន្តធ្វើជាខ្ញុំកញ្ជះចិនយួនគៀបសង្កត់ប្រជាជាតិខ្មែរមើងងៃអន្តរជាតិក្នុងលោកសេរីឃើញលាមកថាជាផ្កាហើយយកប្រជាជាតិខ្មែរធ្វើជាសត្រូវលាក់ព្រោះប្រជាជាតិខ្មែរគឺកសិករយុវជនអាជីវករកម្មករអ្នករដ្ឋការឡាប់ដែលនឹងឈ្នះទៅអនាគតនេះហើយជាយន្តការលោសិចរបស់ប្រជាជាតិខ្មែរនិងបដិវត្តន៍ការឈូកដែលឆោនៅជាមួយគ្នាគឺជាមួយប្រជាជាតិខ្មែរធ្វើការតស៊ូដោយប្រជាជាតិក្លាហានសង្ឃឹមដើម្
ประชาชนขมาออยสลับจานเตี้ยเต้คือเกตรเทือออยจันยวนคนแสนปะประชาชนซอยตามเปเวลีตามทอมมาเชิดรบเวียดามใบรมดอกประชาชนขมาออยบ้านจุกใจเจี๊ยสถาปโปมเมียนกาบ่งโฮเชมจานอาควาคนแสนเวียกำปงแต่ไพคลาดปีอดเตรียมกรงตามปัดคือเวียคลาดกาบะเบาในประชาชนขมาเวียปมอาจรมเลียสมาระใดสนาหาชีพในปะสังกูเช้าบานเต้พรัวประชีพเช็ดขมายเชียงแปะกันดาลเกี่ยวกับเราสมาใดสนาหาชีพยศแต่ทอสามแต่เพียบสไรเพียบนั่งสัตย์ระเพียบคือจะโกลาในปะเดวัตกาชุกนั่งประชีพเช็ดขมายหายจะโกลาได้ปมยกสตรีปัจจบันเกี่ยเช่นเกี่ยยวนเกี่ยกรมอาฟ้าฮอนซานเพื่อเกี่ยสตรีเตอร์อนาคตนุไลจนเชิดบารังปัจจบันรวมรัวเฉมวยจนเชิดอาลามังหายเกณฑ์นอมคะแนนเจะกบาลรถแต่พลึงเอรอบก่อสร้างสหกรมเอรอบขนงซ้อนแต่เพียบสเทระเพียบซ้อนแต่ซอกเชียมมวยประเทศเอรอบมาไพ่ปรามดอกไตเตี้ยในห้าจะโกนลายในปฏิบัติการชูขนงซ้อนแต่เพียบซ้อนแต่ซอกสเทระเพียบน้ำใบบำราประชีจิตมาเชียมมนุษย์เชียดปลัวปฏิบัติการชูเมียนตัวสนาวิเชียชาวเลือสถิสไรเพียบในประชีจิตมาปมแบนชาวเลืออ่อมนายประการในบกกลนามวยโดยอาควาคนแสนปัจจบันนี้เลยเชื่อทำไมเราเตี้ยปัดวัดกาชุกสมอมเปียวเนื้ออ้อยประเจี๊ยจิตขมายและซาคได้สังคมปู่มีนโมตนะเพียบคลั่งคล้าเจี๊ยเจี๊ยเลยใจจุ่มเนื้อกรรมประเจี๊ยนังประเจี๊ยจิตขมายแต่อนาคตสำคัญคือขมายยังนอมคเนียช่วยกาต่อสู้กลมอ้อยสลับจราอ้นเตร่ปลาประญาปลัวบ่าเมียนสลับจราอ้นคือประเจี๊ยจิตขมายได้เจนะสลับปลัวอาควาคนแสนเวียบานประกาศให้ทาเวียนนังสำลับขมายเมื่อร้อยแต่ปีร้อยเนี่ยเทียดขนมปะประชังดันไปเดอซาอมนาจวิอ้อยบานกงวงบาดเจ็บใจอัตมดรงจำยูบันเต็กนุกลายเชอร์หนึ่งสระเกียร์หนึ่งต้มให้หนึ่งและชูหมกได้นุ่มมกยื่นใจมาดองส้มประจีเจ็ดขมายกลมอ้อสังคมเชียบเซส้มประจีเจ็ดขมายกลมจังกอลสตร์ให้โจรวมสหกาโดยปะฝนสันปะปะสังกลัวเจ้าหรือปะเขมงเปียนเลเกอร์ละสันซ้ำกลมบำบ้ากลายผมดอกโดยปรารถนาบารังหายทักกิเวอร์วายาสิลวังเมนาสซามองตีร์เมียนไลธาบานานาจังทวดดำนาเตยอ้อยบานชงายคือเกตรายพนอมเยียนจุ่มนี่ระบอกเกอายุชีวิตในประเจี๊ยกไม้เมียนดำไลเชียงอายุชีวิตในธนดักนอมนี่แต่ปฏิวัติการชุกอานามัดเดียวเจโกกาให้คือประเจี๊ยกไม้จมนอนกล้าดานังอากอสังปีเลจักริสปีเลกล้าปีขมายจมนอนนี่บานเตรียมเตี๋ยบานสำราญตกขนงใดขมายังตะกัดปีซามากีเพียบในประจีจิตขมายเป็นปัจจบันหนึ่งปีจุ่มนอนมวยเตยจุ่มนอนนุ่ยนี่หายเจ็ดซ้อนตะเพียบซ้อนแต่ซอกสุดเทระเพียบปัดสำราญมนุษย์เจี๊ยดหนึ่งประจีจิตขมายังแต่งออกเนี่ยตัวเมินเจ็ดซ้อนตะเพียบซ้อนแต่ซอกสุดเทระเพียบเชี่ยวสมบ่อกระไรลำใบปรับรถอำเภอปกระลุยบำรากาเปียกรมปะปวดจนปลายกาหนึ่งบำราจะวายเชนยนเคลียนปีนกัมปเชียหนึ่งบำพลานทนเทียนทอมเจ็ดเมตภูมิขมายเยื่องนุไลพระชนราชกาเวียอาจบำพลานสันตะเพียบสันตะซกสถัยระเพียบปัจจบันครองมวยปอบปลึกในพระอายลัทธิประเชตแต่ใสผมอาจรมเลี้ยสันตะเพียบสันตะซกสถัยระเพียบน้องระบอบนิติรอดดอรังมอมบานเสด็จขาดจุ่มเรียบเรียบบำพลจนรมเชิดได้สับบรรจุปฏิวัติการชุกแต่งขนมสกแต่งกลายสกสมอกุล